హాయ్ వర్డ్స్, నేను మీ ప్రవీణ్. మీరు చూస్తున్నారు ప్రవీణ్తో ప్రయాణం ఛానల్. అయితే కర్ణాటక స్టేట్లో చిక్బల్లాపూర్ డిస్టిక్లో ఉన్నటువంటి పాపాగ్ని మఠంలో ఉన్నానండి. ఎస్, ఇప్పుడైతే మనం చిక్బల్లాపూర్ నుంచి పాపాగ్ని మఠంకు బయలుదేరామండి. ఇక్కడ ముందుకెళ్ళేసి ప్రజెంట్ మనం చిక్బల్లాపూర్ నుంచి స్టార్ట్ అయ్యాము. ఇక్కడ నుంచి మనం పాపాగ్ని మఠం వెళ్తాము. కాస్త ముందుకెళ్ళి లెఫ్ట్ తీసుకుంటే వెళ్ళొచ్చు అన్నారు. ఫస్ట్ బ్రహ్మం గారిని దర్శించుకొని అక్కడి నుంచి బయలుదేరదాం. ఇంకా చూడాల్సిన ప్లేసులు చాలా ఉన్నాయి. పొద్దున్నే సిగ్నల్స్ వేశారు. అసలు ఏం ట్రాఫిక్ లేదు, ఏం లేదు. ఇట్టా కంపదేసి అడుగుదాం. సార్, పాపాగ్ని మఠం పాపాగ్ని మఠం పాపాగ్ని మఠం ಸರ್ ಅಲ್ಲಿ ಸಿಗ್ನಲ್ ಇದೆ ಅಲ್ಲಿ. ಇದೆ ಮಾರ್ಕೆಟ್ ಬರುತ್ತಲ್ಲ, APMC ಮಾರ್ಕೆಟ್ ಇಲ್ಲ, ಸಿಗ್ನಲ್ ಇದೆ ಅಲ್ಲಿ. ಓಕೆ, ರೈಟ್ ಹೋಗ್ಬಿಟ್ಟು ಅಲ್ಲಿ ಲೆಫ್ಟ್ ಹೋಗ್ಬೇಕು ಸರ್. ಅಲ್ಲಿ ಕೇಳಿ ಮಾರ್ಕೆಟ್, APMC ಮಾರ್ಕೆಟ್ ಇದೆ. ದಿಸ್ ಸಿಗ್ನಲ್, ದಟ್ ಸಿಗ್ನಲ್, ಸಿಗ್ನಲ್ ಅಲ್ಲಿದೆಯಲ್ಲ, ರೆಡ್ ಕಲರ್. ರೆಡ್ ಕಲರ್ ಸಿಗ್ನಲ್ ಇಲ್ಲಿ ರೈಟ್ ಹೋಗ್ಬೇಕು. APMC ಮಾರ್ಕೆಟ್ ಇದೆ, ಅಲ್ಲಿ ಸ್ವಲ್ಪ ಬೋಲ್ಟ್ ಇದೆ ಆರ್ಚ್. ಓಕೆ, ఇదేంటో 1 వేనో 2 వేనో అర్థమే కావడం లేదు. నైట్ వర్షాన్ని బాగా తడిచింది, అందుకే ఆగుతా స్టార్ట్ అవుతా ఉంది బండి. సిగ్నల్లో ఏమైనా పడితే నా పరిస్థితి దారుణంగా ఉంటుందేమో. ఇట్లా సార్, పాపాగ్ని మఠ ఓకే. కూల్ బేబీ. ముందుకెళ్ళు అన్నాడు, కానీ ఆ నుంచి ఎట్లా వెళ్ళాలని చెప్పలేదే అన్నగారు. మేబీ ఒక రూట్ ఉంది. ఓం గురుభ్యో నమః.
ಸರ್ ಪಾಪಾಗ್ನಿ ಮಠ ಸ್ಟ್ರೈಟ್ ಹೋಗಿ APMC ಮಾರ್ಕೆಟ್ ಇದೆ. APMC ಮಾರ್ಕೆಟ್ ಸ್ವಲ್ಪ ಅಲ್ಲಿ ಲೆಫ್ಟ್ ತಗೊಂಡು ಆರ್ಚ್ ಸರ್ ಹಾಕೋರು ಸಿಕ್ಕಿದ್ರೆ ಓಕೆ ಆರ್ಚ್ ಲೆಫ್ಟ್ ತಗೊಂಡು ಸೀದಾ ಡಿಟೇನ್ಗೆ ಹೋಗ್ಬಿಟ್ಟು ರೈಟ್ ತಗೊಂಡ್ರೆ ಸೀದಾ ಪಾಪಾಗ್ನಿ ಮಠ. ನಿಮ್ಗೆ ಗೊತ್ತಿಲ್ಲ ಅಂದ್ರೆ ಅನ್ನ ಕೇಳಿ ಹೇಳ್ತೀನಿ. ಓಕೆ ಓಕೆ. ఇది యాక్చువల్ గోప్రో ఇది లూజ్ అయిపోయింది. ఇది టైట్ చేద్దాం అనుకున్నాను కానీ కుదరలేదు. ఏందో సెటప్ అటు ఇటు మళ్ళీ వచ్చేసి చిక్బల్లాపూర్ నుంచి పాపాగ్ని మఠం వెళ్ళే రూట్లోకి వచ్చేసాను. ఈ రూట్ చూడండి ఎంత బాగుందో. అంటే చిక్బల్లాపూర్కు ఆ టౌన్కు ఇది అసలు ఎంత డిఫరెన్స్ ఉందో. ఏదో అంటే ఆడికి డివైడ్ అయినట్లుగా అనిపిస్తుంది చూడండి. వాతావరణం, కొండలు, మంచు, ఆ మేఘాలు చూడండి ఎంత బాగున్నాయో. ఎక్సలెంట్గా ఉన్నాయి కదా మేఘాలు. నాయిస్ అయితే వస్తూ ఉంటుంది. నాకే ఉంటుంది. బాబా కొండలు. ఇప్పుడు వచ్చేసి శ్రీ పోతులూరు వీరబ్రహ్మేంద్ర స్వాములు వారు పెరిగినటువంటి ప్రదేశం అండి ఇప్పుడు మనం వెళ్ళబోయేది, మనం చూడబోయేది. శ్రీ పోతులూరు వీరబ్రహ్మేంద్ర స్వాముల వారు ఆడుకున్న వయసు అంటే చిన్నతనంలో ఇక్కడే స్వాముల వారికి పాము ఎట్లా అంటే నాగదేవత పడగ పట్టి ఎండ పడకుండా చూసుకున్నది ఈ ప్రాంతంలోనే. ఓకేనా? నాగదేవత పడగ పెట్టి 7 శిరస్సులు 11 శిరస్సులు కలిగినటువంటి నాగదేవత పడగ పెట్టి స్వామివారిని ఎండ నుంచి కాపాడిందండి. ఎండ తగలకుండా స్వామివారికి చిన్నతనంలోనే ఈ ప్రాంతంలోనే అది జరిగింది. ఈ ప్రాంతంలో ఇది కూడా ఇక్కడే మనం చూద్దాము. నాకైతే చాలా బాగా నచ్చిందండి. సూపర్గా ఉంది కదా. అబ్బబ్బబ్బా చల్లగా ఉంది తెలుసా. చలి కుక్క బా చాలా బాగుంది నిజంగా. చాలా అంటే చాలా కూల్గా మంచి స్వచ్ఛమైన గాలి అలా ఉందండి.
వెళ్తూ ఉంటే. ఎంత దూరం ఆడ టౌన్లో అడిగితే 15 కిలోమీటర్లు అన్నారు ఇక్కడ నుంచి. మరి చూడాలి. నేను టిఫిన్ కూడా చేయకుండా వచ్చాను. ఇక్కడ ఏమైనా టిఫిన్ సెంటర్లు ఉంటే టిఫిన్ చేయాలి. ఫస్ట్ అయితే స్వామివారిని దర్శించుకొని చేద్దాము అనేసి మైలపన్నహల్లి. బ్రహ్మం గారు పెరిగినటువంటి ప్రదేశం. అంటే స్వాముల వారు పుట్టింది కాశీలో అని చెప్తారండి. పుట్టింది కాశీలో, కానీ పెరిగిన ప్రదేశం అయితే ఇదే అని చెప్తాను. సార్ పాపాగ్ని మాట స్ట్రైటా? కొండ పైకి వెళ్ళాలా? పోదా? నడుచుకుంటూ పోవాలా? ఇక్కడ టిఫిన్ సెంటర్లు ఉన్నాయి, మంచి మంచి టిఫిన్ సెంటర్స్. టిఫిన్ సెంటర్లు టిఫిన్ ఓకే. అక్కడ ఉండవు కదా? ఉండవు. ఎక్కడ? గాడ్, దీన్ని కొండను స్కందగిరి కొండ అంటారండి. స్కందగిరి హిల్లో పాపాగ్ని మట్ట బ్రహ్మం గారి టెంపుల్ ఉంది కదా, దాని పక్కనే ఉంటుంది. మామూలుగా ఉంది. మంచు చూడండి, అక్కడ మేఘాలు తాకుతున్నాయి పైన. బాబా మామూలుగా ఉందా? సూపర్గా ఉంది. స్కందగిరి హిల్ అంటారు. ఎస్, మనం పాపాగ్ని మఠ దగ్గరకు వచ్చాం.